최경영 앵커가 김건희 여사와 이종호 씨 통화 내역 공개와 관련해 검찰을 향해 분노의 일침을 놓았습니다. 이게 누가 봐도 검찰 기록이잖아요. 통화 내역. 그럼 검찰 이 정신 나간 자들은 2020년 9월에 이 통화 내역이 있는데 이걸 감춰왔다는 이야기잖아. 이거 얼마나 나쁜 인간들입니까? 이거 하나만으로도 지금 2020년 9월에 통화 내역이 있다는 것만으로도 사건이 완전히 달리 보이는 사건인데, 결정적인 증거인데 그걸 가지고 있었으면서도 법정에서도 이야기를 안 하고 이제까지 이야기를 안 해? 누구 때문에? 왜? 이게 직무유기든 직권남용이든 검찰 이대로 두면 안 돼요. 야, 조목조목 따져야 돼.